শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর রবিবার শ্রীমদ্ভগবদ্গীতার গজে আলোচনা যেহান অকরেছি, এ আলোচনাহান মি যথাসময়ে চালিয়া যাউরিগা। কোনো কোনো গিরিগিথানিয়ে হমানি মনেইলে অথবা কোনো কিছু আঙকরানি মনেইলে প্রত্যক্ষভাবে আঙকরানি এবং কমেন্টের মাধ্যমে অথবা আলোচনার মাধ্যমে দশর মুঙে তথ্য, যুক্তি এবং ভক্তি সহকারে আলোচনা করানিকা বুলিয়া মি রবিবারর এ অনুষ্ঠান এহান আরম্ভ করেছিহান। তো গরমাগনির কারণে শ্রীমদ্ভগবদ্গীতার গজে আলোচনা ঔহান আজি মি করে নুয়ারতৌ বুলিয়া আগেই মাতেছিলু। 10 তারিখে গরসেং অইলে পরবর্তী রবিবারে মি গীতার গজে বারো আলোচনা আরম্ভ করতৌ। যেহেতু শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘর সাপ্তাহিক আলোচনার ভিতরে আমারতা শুক্রবারে ভাগবত পাঠ, শনিবারে শ্রী শ্রী চৈতন্য ভাগবত পাঠ, রবিবারে সৎসঙ্গ আলোচনা। তার মধ্যে আমি অদ্য শ্রীমদ্ভগবদ্গীতার গজে আরম্ভ করেছি। মঙ্গলবারে ইমা ইন্দলর গীতা পাঠ, বুধবারে মোর ভাগবত পাঠহান, বৃহস্পতিবারে চন্দ্রকুমার ওঝা। এতার হাদিগদে বিশেষ সংকীর্তন, যে কোনো প্রোগ্রাম থাইলে ঔতা আমি লাইভ দেনার চেষ্টা করিয়ার। তো আজি যেহেতু রবিবার, তাই মি শ্রীমদ্ভগবদ্গীতার গজে আলোচনা না করিয়া আজি মি আলোচনা করানি মনাসু তাই বিষ্ণুপ্রিয়া মণিপুরী ভাষা, সাহিত্য, ব্যাকরণ আলোচনায় মাদই গাঙর প্রয়োজনীয়তা। এ আলোচনাহান যেতাই যেতাই হুনতারা এবাকা, ভবিষ্যতে যেতাই হুনতাই, এহান সম্পূর্ণ লাইভ ভিডিওর মাধ্যমে বিশ্বর বুকে সাহিত্য ইকরতারা যেতা, বিষ্ণুপ্রিয়া মণিপুরী ইতিহাস যেতাই হারপানি মনেইতারা, বিষ্ণুপ্রিয়া মণিপুরী ভাষার ইতিহাস, সংস্কৃতির ইতিহাস, ধর্মর ইতিহাস যেতাই হারপানি মনেইতারা, জাতহান বানাপিয়া যেতাই সঠিক পথ ইলনি মনেইতারা, অতীতে কোনো ভুল করিয়া থাইলেও ভুল সংশোধন অনা যেতাই মনেইতারা, এবং প্রত্যক্ষভাবে প্রশ্ন করিয়া যেতাই ভাষাহানরে, জাত এহানরে ঙাল করানি, পাল করানি সহযোগিতা করতারা, আমার শ্রদ্ধেয় ঔ গিরিগিথানিতার কা বুলিয়া মোর লাইভ ভিডিও এহান। এ লাইভ ভিডিও এহানাত যেতাই ইমা বাবাই করেছি ভুলুতা সমাজরাং কাত করে দিয়া, সমাজহান গাতেদে গিয়া উঠাক্কা। মোর বাবাই ভুল করেছে থাং, মোর বুড়াবাই ভুল করেছে থাং, মোর দাদাই ভুল করেছে থাং। এসাদে মনোভাবলো যেতাই সমাজসেবাত আহেসি, নিজরে প্রতিষ্ঠা করানিকা বুলিয়া ভুলাহানরও সংশোধন অনার মানসিকতা যেতারাং নেই। এবং এহানতে সত্যহান সত্যর পক্ষে থানা লাগে, এহানতে মিথ্যাহান এ মিথ্যা ত্যাগ করানি লাগের, এ মানসিকতা যেতারাং নেই, তানুরকা বুলিয়া মোর ভিডিওগো নাগই। এবং এ ভিডিওগো এবাকার মানুরকা নাগই। অদূর ভবিষ্যতে যেতাই ভাষাহান চিনানি মনেইতাই, সংস্কৃতিহান চিনানি মনেইতাই, ধর্মহান চিনানি মনেইতাই, এ অতি নগণ্য সংখ্যালঘু জাতি এহানর ধর্ম, সংস্কৃতি, ভাষা, মানমর্যাদা সংরক্ষণ করিয়া যেতাই জাতহানরে পালকরানি মনেইতাই, তানুরকা বুলিয়া এ ভিডিও। এবং যেতাই দল খেলতাঙাই, মোর ইমা বাবারে প্রতিষ্ঠা করতাঙাই, মোর দলহানে কোনো ভুল করতারা থাং। এবং দল খেলতেগা গিয়া সত্যহানউ যেতাই স্বীকার না করতারা, তানু দয়া করিয়া মোর ভিডিও কমেন্ট না করে দিবা। যদি কোনো আগরাং সৎসাহস থায়া থাক, জাত এহানরে বানা পানার ক্ষুদ্র মানসিকতা যদি থায়া থাক, তানু যাহাতে মোর ব্যক্তিগত আক্রমণ না করিয়া, দলীয় মনোভাবলো মোরে কোনো কিছু না মাতিয়া, ভদ্রভাবে, শুদ্ধভাবে কোনোগই প্রশ্ন করলে উত্তর দেনারকা আমি প্রস্তুত আছি। কারণ মোর লাইফ এহান এ জাত এহানর ধর্ম, সংস্কৃতি, ভাষা শুদ্ধ রূপ আহান দেনারকা বুলিয়া মি আত্মসমর্পণ করিয়া স্টাডি করুরি এবং যেহান স্টাডি করুরি উহান মি দশর মুঙে কাত করে দেউরি। মি হারপাসু কতিপয় মানু কতগ যেতাই দলীয় মনোভাবলো থাইতারা, উতারাং মি অপ্রিয় পাত্র অ যাউরিগা। কিন্তু বৃহত্তর মণিপুরী সমাজে হাবিত্ত নিয়াম ভিডিও চেইতারাতা এবং হাবিত্ত নিয়াম সমর্থন পেয়ারতা শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘ। আন্তর্জাতিক স্তরে আমার 17 তারিখে বিরাট সভাহান যেহান বাংলাদেশে আয়োজন করেছি এবং আন্তর্জাতিক স্তরে আমি যেহান হুরকাং সংগঠন এগই শিলচরে যে অধিবেশনহান করলাং এবং বৃহত্তর পাথারকান্দির যে গীতা মহাযজ্ঞ অইল, এহানে প্রমাণ করেরতা আমার প্রতি মানুর প্রেম, ভালোবাসা, শ্রদ্ধা ডাটয়া আছে। যীশু খ্রিস্টরেও না করেছিলা দল আহানে ক্রুশবিদ্ধ করিয়া মারেছিলা। গোকুলানন্দ গীতিস্বামীরেও রাজার গাঙে নিঙলগ লুহং করেছিল, কালরিয়া নেনার কারণে দুহান লুহং করতে বাধ্য করেছিলা। ডক্টর কালীপ্রসাদ ওঝারেও প্রতারণার শিকার করিয়া জীবনের অন্তিম মুহূর্ত পর্যন্ত সমাজর যে মহাসভাহানর সংবিধান লেখে দিছিল, যে মহাসভাহান বৃহত্তর সমাজরে কলকরানিকা হংকরেছিল, মহাসভাহানে সমাজর পৈলাকার ডিলিটগ, পৈলাকার বিষ্ণুপ্রিয়া মণিপুরী নামানুকরণহানলো ভাষাতত্ত্বর গবেষণা করেছে গিরকগরেও প্রতারণা করিয়া মৃত্যুবরণ করতে বাধ্য অছে। গতিকে অনাদির আদি গোবিন্দ কৃষ্ণ বিয়াত গরাতে কারগত ইহলীলা সংবরণ করেছে এবং চৈতন্য মহাপ্রভু নবদ্বীপবাসীর অত্যাচারে মুরগ খুরিয়া ভারতী গোসাইরাং দীক্ষা লইয়া নবদ্বীপ ধাম ত্যাগ করিয়া নিজর সমাজহান বেলেইয়া গিয়া উড়িয়া জাতিরাং তা প্রতিষ্ঠা লাভ করলগা। যে কারণে মহাপ্রভু চৈতন্যদেবর পরিচয় এহান বাঙালিয়ে হংকরে দেছিহান নাগই, উড়িয়া জাতিয়ে হংকরে দেছিহান। স্বামী বিবেকানন্দ ভারতর মানুয়ে তারে নাস্তিকগ বুলেছিলা, আমেরিকায় তারে চিকাগো ধর্মসভায় স্বীকৃতি দিল আর ভারতর মানুয়ে স্বীকৃতি দেসে। যাদব কুল এহানে ভগবান শ্রীকৃষ্ণরে স্বীকার না করেছিলা, যেহানর কা বুলিয়া মথুরা ত্যাগ করতে বাধ্য অসে। রবীন্দ্রনাথ ঠাকুরর ইকরা বাঙালি সাহিত্যে কোনোদিন না পাকরেছিলা, নোবেল পুরস্কার পেইল আরো আমেরিকায় স্বীকৃতি দিয়ে, বিশ্ব নোবেল পুরস্কার ভারতর বাহিরেত্ত স্বীকৃতি দিল আরো রবীন্দ্রনাথ ঠাকুর। ঔহানলো সত্য বিচারে আপনজন উতাই পয়লা আক্রমণ করতারা, ঔহানর প্রমাণহান যুগে যুগে আমি পেয়ার। ঔহানলো মোর ভিডিও এগো যদি মোরে নিয়ামপারা নিন্দা করিয়া থাইলে, আমার কাছাড়র মানু, করিমগঞ্জর মানু, আসামর ভিতরর মোর বেইবুনি তাই, যেতাই দীর্ঘদিন রাজারগাঙি বসতি অঞ্চল এগত পহাগত্ত না নুকুলিয়া, যে আমার বিষ্ণুপ্রিয়া মণিপুরী সমাজর বৃহত্তর অংশহান আমার রাজারগাং বাদেও আসিহান যেতাই হার না পেয়া মহাসভা করলা 32 ইংরেজিত্ত এবাকা পেয়া। এক কহাগর মধ্য দিয়াই 1932 ইংরেজির মহাসভা, 75 ইংরেজির বানান পদ্ধতি, এবাকাও গাতুগত্ত না নুকুলেসে। এ মোর রাজারগাঙি মোর বেইবুনি, কাছাড়, করিমগঞ্জ, বরাক উপত্যকা, আসামত, তানুরাং মি নিন্দার পাত্র। কিয়াকা বুললে মোরতা শুক্রাচার্যর সাদানে আহিয়াগো না কানসে। মোর আহিয়াগো বৃহস্পতি মুনির সাদানে দগি মি পরিষ্কার করে দেহুরিগো। যে কারণে শুক্রাচার্যর সাদানে যেতাই ভাষাতত্ত্ব লেরিক লেখলা আহিয়াগলো, সাহিত্য ইকরলা আহিয়াগলো, তানু সাহিত্যহান বৃদ্ধি করতে পারে, শুক্রাচার্যও বহু গ্রন্থ লেখেছিল হাইয়া। কিন্তু শাস্ত্র সম্মত গ্রন্থহান যেহান বৃহস্পতি মুনির মাধ্যমে হিন্দু সনাতন ধর্মে যেহান প্রচার অসে ঔহান। তাই ভাষা সাহিত্য সংস্কৃতি ধর্ম আলোচনায় শাস্ত্রসম্মত বিধিল আলোচনা করানির মানসিকতাল বৃহত্তর বিষ্ণুপ্রিয়া মণিপুরী সমাজর কানসে আহি দগি আগ উপরে মেলে দেনার দায়িত্বল হাব্বিরে আগবাড়ানিকা বুলিয়া অবতার আগ অসিল উগর নাং গোকুলানন্দ গীতিস্বামী। যেগর আহি দগি জাতর স্বার্থে, এ বিষ্ণুপ্রিয়া মণিপুরী সংস্কৃতির স্বার্থে আহি দগি পরিষ্কার অসিল। শুক্রাচার্যর সাদে কানা আহিয়াগল গোকুলানন্দ সমাজসেবাত নাহেছিল। এবং গিরকর শ্রীমুখেত্তই এ মণিপুরী সমাজে পয়লা ভাষা সাহিত্যে মাদই গান শব্দ এগ ব্যবহার করেছিল গিরক উগর নাং গোকুলানন্দ গীতিস্বামী। তার মধুর ইকরাত রাজার গাং, মাদই গাং, বেলেই, হাবি, হাবি বিষ্ণুপ্রিয়া বুলেই। বুলেই শব্দগ মাদই গাঙগ, বেলেই শব্দগ রাজার গাঙগ। আহি দুগ পরিষ্কার। মেলিয়া সমাজরে জাগরণ করেছিল গোকুলানন্দ গীতিস্বামী। বর দেই, বর দেই, গিরি গিথানি, আজি তয় করিক ইমার সম্মান রক্ষা করানি, বর দেই, বর দেই, গিরি। গিরিগিথানি, ইমার সম্মান রক্ষা করানি। ইমা, ইমা বিষ্ণুপ্রিয়া। ইমা বিষ্ণুপ্রিয়া, গোকুলানন্দ গীতিস্বামীর সময়তে বিষ্ণুপ্রিয়া। ঔবাকা মণিপুরীগতে পিছেদে আমি লাগিলাং। এহানলো বিতর্ক করানি কোনো যুক্তি নেই। আমি বিষ্ণুপ্রিয়া, তানু মেইতেই, তানু যেহেতু মেইতেই মিন্স মণিপুরী বুলা, আমি বিষ্ণুপ্রিয়া মণিপুরী বলেইয়া। তা ইমা বিষ্ণুপ্রিয়া, বিষ্ণুপ্রিয়া বুল্লো হান্তে, বর দেই, বর দেই, গিরিগিথানি, ইমার সম্মান রক্ষা করানি। তে গোকুলানন্দ গীতিস্বামী ইমা বুলতে তে কারে মাতের তা? তা অতার আছে ঠারহার নাঙতে মাদই গাঙ। তাইলে ইমার সম্মান রক্ষা করানি বুলতে যদি তা মাদই গাঙ বুলিয়া যদি আমি ব্যাখ্যা করে দিয়া, ও তাইলে বিষ্ণুপ্রিয়া মণিপুরী সমাজে গোকুলানন্দ গীতিস্বামীরে অপমান করিয়া না। রাজার গাঙ ইয়াগই উহান যদি বুঝে, রাজার গাঙ ইয়াগই যদি মাতে, বর দেই বর দেই গিরিগিথানি, আজিত্ত করে ইমার সম্মান রক্ষা করানি মানে রাজার গাঙর ঠার উহা রক্ষা করানি। গীতিস্বামী মাতের রূপেই মাদই গাঙ ঠার উহা রক্ষা করানি। এহান তাই সংকীর্ণ ব্যাখ্যা। আহি দুগত্ত কানইয়া ব্যাখ্যা করানিয়া। গীতিস্বামীয়ে মাতেছে তাই বিষ্ণুপ্রিয়া মণিপুরীর সম্মান রক্ষা করানি। মাদই গাঙ না বুলেছে, রাজার গাঙ না বুলেছে। ঔহানলো গিরকে মাদই গাঙি অইয়াও রাজার গাঙি শব্দ ব্যবহার করেছে। তার ইকরা তা মাদই গাঙি যে ভাষাহানলো অতার আছে, ঔ ভাষাহানলো তা যে ভাষাহানলো তা টটরাছে ঠারহানলো, ঔগোলো তা সাহিত্য চর্চা না করেছে। উহানেই গোকুলানন্দ গীতিস্বামীর আহি দুগত্ত আহি দুগিলো দেহেছে উহানর প্রমাণহান। শয্যা পুণ্যবতী গিরোয়ে দুর্গতি কৃষ্ণ সারা অইলু নায়ে, কৃষ্ণ সারা অইলু নায়ে। গিরিগিথানি, এপেই গোকুলানন্দ গীতিস্বামী কৃষ্ণ সারা ইলু নায়ে বুলানি থকসিল নাই। কারণ মাদই গাঙেতে অইলু না বুলতারা নাই, ইলু বুলতারা নাই। তাইলে গোকুলানন্দ গীতিস্বামীয়ে ইলু জাগা উহানাত রাজার গাঙর অইলু শব্দ ব্যবহার করেছে। অজ্ঞান আধারর মা ঘুমিতাই কতি। এহানাত তা মাদই গাঙি ঘুমিতাই শব্দগো ব্যবহার করেছে, ঘুমজিতাই রাজার গাঙিগো ব্যবহার না করেছে। অতএব তার ভাষা যেপেই মধুরতাহান মাদই গাঙগলো ফুটিয়া তুলেছে, পেই মধুরতাহান মাদই গাঙগলো ফুটিয়া তুলেছে, যেমন ঘুমিয়া, অতি হবা তার শব্দ। ঘুমজিয়াগত্ত ঘুমিয়াগই হবা। ঔহানলো অজ্ঞান আধারর মা ঘুমিতাই কতি। তাইলে রাজার গাঙি লেখক যেতা সাহিত্য করতারা, তাই কিয়া ঘুমিতাই শব্দ সাহিত্য ব্যবহার না করতারা? সাহিত্যহান যদি মধুরতা এবং শব্দভাণ্ডার বৃদ্ধি এবং সাহিত্যহান যদি বিষ্ণুপ্রিয়া মণিপুরীরহান অর, ও তাইলে রাজার গাঙির ইকরা মাদই গাঙি মধুর শব্দ উতা বরা দেনা উহান সাহিত্যহানরে ডাঙর করানিহান, আহি দুগলো দেহানিহান, উহান গোকুলানন্দ গীতিস্বামীয়ে করিয়া গেছেগা। বৈষ্ণব গিরিগিথানি, জরমনা শব্দ এগ তো উদজানি শব্দ এগই। জরমনা এহান আমি বাংলা ভাষা, অসমীয়া ভাষা, হিন্দি ভাষা। জনম হিন্দিয়ে মাত্তারা, জন্ম বাংলায় মাত্তারা, এসাদে পেয়ার, কিন্তু উদজেসে শব্দ এগ। কি সুন্দর উদজেসে, জরমসে না বুলিয়া উদজেসে বুলিয়া। তাইলে গোকুলানন্দ গীতিস্বামী যদি রাজার গাঙি শব্দগ বরিয়া সাহিত্যহানরে হংকরে দেসে, মূর্তি পালকরানি পথগ যেগ দেহা দেসে। এ পথ এগ কিয়া আমার রাজার গাঙি মানু এতাই হারপা হারপাও পথ এগ কিয়া অনুসরণ না করলা? মি না দেহেসু কোনো রাজার গাঙি লেরিকার লেখাহানাত উদজেসে শব্দ ব্যবহার করেসে। মুক্ত আলোচনাহান করে গিরিগিথানি। উদজেসে শব্দ এগ, শব্দগ হিসাবে এগ নিয়ামপারা বরিয়সে, মাধুর্যপূর্ণ অসে। তাই আমার সাহিত্যহানরে যদি আমি আরতাও পালকরানি, যদি পালকরানির মানসিকতাহান থার, উতাইলেতে আমার সাহিত্যহানাত পারিল মাহি মাদইগাঙি শব্দ যেতা আছে, উতা আমার রাজার গাঙি মানুয়ে ব্যবহার করানি থক। যদি গীতিস্বামীয়ে মাদইগাঙি অয়া রাজার গাঙি শব্দ ব্যবহার করেসে, আরতা মি কার উদাহরণও না দৌরি। এক গীতিস্বামীরেলো উদাহরণ এহান মি তুলিয়া দৌরি। উদজেসে শব্দ কি আমার রাজার গাঙি সাহিত্যত নেইতা? গিরিগিথানি, টটরানি, টট বুলতে যতহান মানে কর্কশ অর, অতারানি বুলতে অতহান কর্কশ না অর। ট ট। ছন্দ বিচারে ট ট। এগ যতহান রুক্ষ। অতারানি, ততারানি। এগ টগ যতহান মানে রুক্ষ, অতহান তগ রুক্ষ না। ততারানি শব্দ এগ কালীপ্রসাদ ওঝার ইকরাত মি পাসু, অন্য কোনো মানুরাং না পাসু। যেহেতু কালীপ্রসাদ ওঝার ইকরা মি পাকরেসিতা হান্তে, কালীপ্রসাদ ওঝার আর ক্রিয়া বিভক্তিতে মাদইগাং ব্যবহারর কোনো উদাহরণ কোনো রাজার গাঙি সাহিত্যিকরাং আমি না দেহেসি। গতিকে নিরপেক্ষ আলোচনা করাত গেলেগা আমি হত্যুমৌ গীতিস্বামীরে অনুসরণ নাও করেসি। অনুসরণ করানি আমারতা থকসিল বুলিয়া এবাকাও নিংকররা। গিরিগিথানি, এহান সম্পূর্ণ সাহিত্য আলোচনা, একাডেমিক আলোচনা। এহানাত যাতে কোনোগই personal attack, personal মোটিভেশনলো কোনো কথা না টটরবা। যদি কোনো কথা টটরানির ইচ্ছা থার, মোরে পে রিকোয়েস্ট করলে মি বরিত দশর মুঙে টটরতাঙাই এবং কমেন্টের মাধ্যমে টটরতাঙাই। কোনাত্ত আমি লেরিক তামকরানির লগে সাহিত্য, সমাজ 100% জড়িত। আমার একাডেমিক কেরিয়ার এহান হুদ্দা MA pass, PhD pass অনাহান আমার কেরিয়ারহান না। আমি কিন্তু মেট্রিক পাস করেসি দিন উহানাত্ত পিএইচডি করানি পেয়া, এবাকা পেয়া, একাডেমিক কেরিয়ারহান হিসাবে আমি social education and formal education দোহানি মি সমানভাবে চালিয়ে গেসু। এ জাত এহানর ভাষার গজে মি প্রচুর পাকরেসু। এ জাত এহানর ধর্মর গজে, যেহেতু আনার গজে পিএইচডি করলু। এবং সোশ্যাল মিডিয়া আহানির পরে মোর ভাষার বাউন্ডারিও ইন্টারন্যাশনাল পড়িলগা। ভাষা চর্চার বাউন্ডারিও আগে মোরতা রাজার গাঙ ভিত্তিক আছিল এবং রাজার গাঙর লেখকর ইকরার গবেষণাত মি কোহাগত আছিল। কিন্তু সোশ্যাল মিডিয়া আহিল হান্তে এবাকা বাউন্ডারিগো ইন্টারন্যাশনাল পড়িলগা। ইন্টারন্যাশনাল অফার ইলেহানতে মোর দুয়ার এহান পুরা খোলাই, কুংহান বুলে there are two language. Language বুলে নাররি ঠিক ঠিক, dialects. One is রাজার গাঙ, another is মাদই গাঙ। তো আমার সাহিত্য এহানাত রাজার গাঙী মানু এতা রিজিড প্রিন্সিপল আহানলো সংকল্প করিয়া মাদই গাঙ ব্যবহার করানি না করানি এহান এগো সানার ডেভেলপ আছে। যেহেতু রাজার গাঙ এহানেই আমার সাহিত্যর ভাষাহান, রাজার গাঙ এহানেই প্রতিষ্ঠিত ভাষাহান, রাজার গাঙ এহানেই স্ট্যান্ডার্ড ভাষাহান। এসাদে চিন্তা করানির কারণহানও আছে। কুংহান বুলে রাজার গাঙী কালীপ্রসাদেই পিএইচডি করলো ভাষাহানর সানাত। রাজার গাঙী মহেন্দ্রই ইতিহাস লেখলো, সেনাসিংহই ইতিহাস লেখলো। রাজার গাঙী কার্তিক সান্ডিল্যই ভাষার মধ্যে চর্চা করলো, হাবিতা করলো। যে কারণে রাজার মাদই গাঙী তরফেত্ত উসাদে ইনিশিয়েটিভ না পেইলাং হানতে। রাজার গাঙী তরফেত্ত যদি কালীপ্রসাদ ওঝার দেখি ভাষাতত্ত্ববিদ আগই ব্যাকরণহান করে দিলাইছে। বা গোকুলানন্দ গীতিস্বামীর গজে গবেষণা করিয়া যদি কোনো মাদই গাঙী আগ নুকুলাইছে। আমি বহু আগেই এ বিষয়ে এহানর সানাত সচেতন না পারলাং। তাই বুলে আমি মাদই গাঙী বুদ্ধিজীবী নেই ঔহান মাতে নাররি, কিন্তু তানুর কিতারকা এই স্টেপ এহান না লাগা, যেহান মি রাজার গাঙী অইনে না পড়লুতা কিতাই। কারণ মি সাহিত্যিকগ, সাহিত্য চিন্তাধারালো থাউরি। গতিকে মি আহিয়াগলো চানা ঔহান সাহিত্যহান না। আহি তো কি খুলে পারানি ঔহান সাহিত্য। তাই বুলে আমি রাজার গাঙ অইলু বুলে যে মাদই গাঙ টটরা নারতৌ, মাদই গাঙ অইলু বুলে যে রাজার গাঙর য়ারি দিয়া নারতৌ, এমন কোনো য়ারি নেই। কারণ সংস্কৃত ভাষাহানরে ডেভেলপ করিলতা জার্মান মানুয়ে। ভাষা সাহিত্য যে ঔ ভাষাহান টটরলেই যে ঔ ভাষাহান ডেভেলপ করিতই। তারে জ্যোতিপ্রসাদ আগরওয়ালা নাইলইসতে অসমীয়া সাহিত্যর নবজাগরণ না অইলইস। আজি বিষ্ণুপ্রসাদ রাভা নাইলইসতে অসমীয়া সংস্কৃতির উসাদে উন্নত স্তরে গিয়া নারলইস। তাই রাজার গাঙ অইলেই যে রাজার গাঙর সপক্ষে টটরানি, রাজার গাঙর ঔহানরে ইয়া করানি, রাজার ঔহান সাহিত্যর বিষয়হান না। সাহিত্যিক আগরাং যেহান ধরা পড়ে, ঔহান শত গুণে প্রতিবাদ করলেও সাহিত্যিক উগর সাহিত্য আনাত, সাহিত্য মানে সবিতয় ভাব, ক্রান্তিকারী। প্রত্যেক সাহিত্যিক এতা দালাল নাগই, সাহিত্যিক এতা স্বার্থপর নাগই, সাহিত্যিক এতা নাঙর পাগল নাগই, লুভী নাগই। সাহিত্যিক এতা সত্য অনুসন্ধান করলা আর সক্রেটিসর মতো মানু আগরে বিষ দিয়াও মত পরিবর্তন করা নারেছে। যে কারণে সক্রেটিসর থিওরি ঔহানেই এস্টাবলিশড অইল। গ্যালিলিও গাছি, বিভিন্ন মানু। গতিকে সাহিত্য সংগঠনে থায়া সাহিত্য নারে। হত্তুমকার সাংনি সাহিত্যিক সংগঠনর দায়িত্বে নাও যারগা। যেসাদে সেনারূপ ওঝা, কবি ব্রজেন্দ্র, মদন মুখার্জি, চাম্পালাল, সমরজিৎ, শুভাশিস, কাঞ্চনবরণ, সাহিত্যিক যেতা, তানু ইকরালই ব্যস্ত। আমি কি কোনোদিন পাহিলাং তা ব্রজেন্দ্র ওঝারে কোনো সাহিত্য সংগঠন আগত লেকচার দিতে? না কোনোদিন সেনারূপ ওঝারে পাহিলাং তা? না গোকুলানন্দ গীতিস্বামী ঔ যুগে মহাসভার সভাপতি অই বুলে নোয়ারেইল তা? গতিকে যে মানুগরাং লৌকিক প্রতিষ্ঠার খৌরাং নেই, কুঙগই বানা পেইলা, আলি পেইলা খৌরাং নেই, মাতিল কথাহান মাতিয়া যারগা, ইকরিল কথাহান ইকরিয়া গেলগা রহে। আজি জীবনানন্দ দাশরে বাংলা সাহিত্যে জীবনানন্দ যুগ বুলিয়া আহান রবীন্দ্রনাথ পরবর্তীকালে থদিয়া গেলগা তা নাই। নাহলে তো জীবনানন্দ দাশের রবীন্দ্রনাথর ভাষাহান যেহান সাহিত্য আছিল, মানে জীবনানন্দ দাশে পরিবর্তন করে দিল না। গতিকে সাহিত্যিক এটা কোনো দলাদলি সংগঠন, কোনো লগে কোনো অনপ্রয়োজন জড়িত নেই। যেসাদে মি কোনো মহাসভার মানুও নাগই, সাহিত্য সভার মানুও নাগই। সময় আহান কালীপ্রসাদ ওঝার ইকরার প্রতি অনুপ্রাণিত অনার কারণে সাহিত্য সভা। তো কালীপ্রসাদ ওঝার চিন্তাধারাতে কতহান সমালোচনা ঠিক করানির অধিকার উহান মরাং নেই, যেহেতু মোর ওঝাগ। সমাজে তারলো বিতর্কিত অনাহান ওঝাই বন্ধ করে পারেছিল, কিন্তু ওঝার কতহান একঘেয়ামির কারণে সমাজে আনার ওঝা সর্বজন স্বীকৃত নানার কারণে আমারতা ডাঙর সাহিত্য আনার ডাঙর ভুল আহান অইয়া গেলগা। ওঝারে প্রোটেকশন দিতারাতাই এবং ওঝারে আক্রমণ করাত আইতারাতাই ধতার মাধ্যমে কালীপ্রসাদ ওঝারে বেস করিয়া, ব্রজেন্দ্র ওঝাগাছি, তানুরে বেস করিয়া আমি কিন্তু আমার সাহিত্য আনার নিয়ামপারা ক্ষতি অইলাং। কালীপ্রসাদ ওঝার এক্সপ্লেনেশনের কতহান, মানে, জাত এহানর স্টাডি করে নোয়ারিয়া, জাত এহানর মানসিকতা ঠিক ঠিক ভাষাতত্ত্ববিদ ডিলিটা করে মি ভুল বুলানি বা নোয়ারুরি, কিন্তু ওঝার expression, process of expression, motive of expression ওয়ালার সমাজর অন্তরে হমা নোয়ারল, যে কারণে তার ওটা বুঝে নোয়ারানির কারণে আজি তারে কতহান জিনিস তো সমাজে যে আক্রমণ করতারা, যেহানর কা বুলে তারে যেতাই সাপোর্ট করিয়া, ঠিক ঠিক তারে সাপোর্ট করিয়া তারা আগই তার ব্যাকরণহান যেহান দেছে ওয়ানাত, নির্ভুল ব্যাকরণহান যেহান দেছে ওয়ানাত, আমি তারে ইয়া করেছি। গতিকে ওঝার গজে কতহান টটরিল তা সত্ত্বেও আমি টটরতাঙাই। সম্পূর্ণভাবে সারেন্ডার করিয়া ওঝাই কি ভুল গাই, ও প্রিন্সিপলর মানু মি না। খোলা মুক্ত মঞ্চে আলোচনা করানি। ইন্টারন্যাশনাল গ্লোবালাইজেশনর কারণে আজি আমার লেকচার এহান পুরা বাংলাদেশর, ভারতর বিভিন্ন মারৈগাগি, রাজারগাগি মানে হাবি ওপেনলি হুনতারা। আমি ওপেনলি ডিসকাস করিক নিয়ে, ভিতরে কোনো মোটিভ না থইয়া ফ্রি ডিসকাশন করি। ফ্রি ডিসকাশন করলে কিহান অইতই? যেপেই ফ্রি ডিসকাশন থার, উপেই পাপ না থার, লুকেলিয়ারি না থার। এতা করিয়া আমি লাখ টাকা কামাইয়ারতা নাগই, এতা করিয়া আমি ডাঙর পজিশন আহান পেয়ারতা নাগই। গ্রুপিজম, দলাদলির মাধ্যমে আইডিওলজি এতার সম্পূর্ণ ফ্রি ডিসকাশন না করানির কারণে কিহান অইল যে তৃতীয় পক্ষ ইন্টেলেকচুয়াল সোসাইটি আহান না এ পক্ষ লপারতারা, না হো পক্ষ লপারতারা, তৃতীয় পক্ষে থায়া সারেন্ডার করিয়া বেলিয়া গেলাগা। গতিকে শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘ এক international organisation, practical international organisation. আমার ভারতের মাঝে রাজারগাঙি যেতা মহাসভা, রাজারগাঙি যেতা সাহিত্য সভা, বিভিন্ন সংগঠন, এতা কিন্তু সমগ্র সমাজর সংগঠন নাগই। নাংহান সমাজর সংগঠন, কামহান কিন্তু ডিস্ট্রিক্ট দুগো তিনগো। সাহিত্য সভা তার বাউন্ডারিগ কাছাড়, করিমগঞ্জ, হাইলাকান্দির মানু কত বডিগ। যে তার লগে সমাজর কোনো সম্পর্ক নেই, সমাজর কোনো সম্পর্ক প্রতিষ্ঠার কোনো আইডিওলজিও নেই। তানুর নিজস্ব ইন্টেলেকচুয়াল ইমেজ আগলো, আমি ইন্টেলেকচুয়াল মানু, আমি শিক্ষিত মানু, আমি জ্ঞানীগুণী মানু, আমার থিওরি এতা নির্ভুল, অতএব সমাজে যাসিয়া আমারে সাপোর্ট করো। আমি দেখিয়া সমাজর আগে তাঙাই জানার কোনো প্রয়োজন নেই। উসাদে ডিগ্রিধারী মানু আহি থাকা আমার সমাজে, সাহিত্য সভার লগে বনার মতো উসাদে যোগ্য মানু নেই। গতিকে আমার স্ট্যাটাস ওহান যেদিন সমাজে স্ট্যান্ডার্ড ওহান মেনটেন করতাই দিন ওহান সাহিত্য সভা সমাজর আগে তাই। গতিকে সাধারণ মানুয়ে তাতে সাহিত্য সভার য়ারি বুঝে নারলা নাই। গতিকে যেতাই মানুরাং যিতারাগা মহাসভা, আর হারপাকা হার নাপাকা মহাসভাতে তা বহুরে চামটিলার ভোগ দিয়া কালেকশন করিয়া বাকা অধিবেশন, স্টেট কমিটির অধিবেশন, কমলপুরে স্টেট কমিটির অধিবেশন, সেন্ট্রাল কমিটির লোয়ারপা বিভিন্ন গেলাগা হানতে যে পাবলিক যেতা আসি তাইতে মহাসভায় কিহান মাত্তারা, সাহিত্য সভায় কিহান মাত্তারা, কিহান নলেজ হারপানির প্রয়োজন নেই না। ডাক্তাররাও তারা যিতাগা নাই। যে কারণে মহাসভায় আন্ডারগ্রাউন্ড থিওরি কতহান থসে, ও আন্ডারগ্রাউন্ড থিওরিহান যেতা যেতা মহাসভাত আইতারা তাই আন্ডারগ্রাউন্ড থিওরিহান হারৌ না পেইতারা। ওপেন ডিসকাশন, যেতা যেতা মহাসভার প্রেসিডেন্ট অইতারা ঔতা সুখার না পেয়া অইতারা তা। মেম্বারশিপ তে না লইয়া অইতারা অইতারা হাইয়া। মি বহু প্রেসিডেন্টরে আংকরেসু। কোনো উত্তর নেই, কিত্তাও হার না পেইতারা। অর্থাৎ যেগো কিত্তাও হার না পারো ওই মহাসভার প্রেসিডেন্ট অইতই। না উগো মহেন্দ্র সম্বন্ধে লাইন আহান পাকরেছে, না সেনা সিং সম্বন্ধে লাইন আহান পাকরেছে, না কৈরেং খুলাকপা হারপাসে, না মাদই গাংরা জারগাং হারপাসে। কোনোতাও নেই। মি আমার সমাজে মহাসভা আহান হংকরেছি, মোরে প্রেসিডেন্টগো দেছি, মুই কম ডাঙর মানুগো, মি অত বছর প্রেসিডেন্টগো সুগো, মি অমুক, মি হমুক, আংকলে কোনো উত্তর নেই। যে কারণে কিহান অইল, ইন্টেলেকচুয়াল সোসাইটিহান যেহান, ঔহান সমাজরাং না ফৌইলাগা হানতে। সমাজরাং যেতা ফৌইতারা তারা নলেজ নেই হানতে। সমাজ এহান রিফরমেশন অনা নোয়ারের। তো আমি চেয়ারহান কিহান, মুক্ত মঞ্চে আজি সোশ্যাল মিডিয়াগো আছে হানতে। ওতে আজি আমি ডিসকাস করিয়ার, বহু মানু হুনতারা, ভবিষ্যতে হুনতাই। ফ্রি ডিসকাশন, পুরা ফ্রি ডিসকাশন। এহানাত যেহেতু লেকচার আহান দিলে ঘন্টা 1.5 ঘন্টা যারগা, তো এহানাত আমি বিশেষ করে ইন্টারন্যাশনাল স্তরে আমার অর্গানাইজেশন এতা ফৌকরানির চেষ্টা করি। আমি আমার রাজারগাঙে কতগই মহাসভার প্রেসিডেন্ট সেক্রেটারি, রাজারগাঙে কতগই সাহিত্য সভা এবং সাহিত্য সভাহান জাতীয় সংগঠন বুলিয়া ত্রিপুরার মাদইগাঙী সমাজহান যেহান আছি, বাংলাদেশর মাদইগাঙী সমাজহান যেহান আছি, তানুর কোনো প্রতিনিধি না ডাহিয়ার, তানুরে লো কোনো ডিসকাশন না করিয়ার, আমার এহানেই তুমি গস, আমার এহানেই তোমার সিদ্ধান্তহান, এ মেন্টালিটিহান আজিল 32 ইংরেজিত্ত 2025 পেয়া থানার কারণে আমারতা আন্তর্জাতিক সংগঠন আগর প্রয়োজন দেখা দিল। প্র্যাকটিক্যাল আন্তর্জাতিক সংগঠন দুগ্গ আমার সমাজে, আগর নাং রাধা মাধব সেবা পূজা কমিটি, আরাক আগর নাং শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘ। কারণ চৈতন্য ভাগবত সংঘর সভাপতিগ বাংলাদেশরগ, আন্তর্জাতিক জেনারেল সেক্রেটারিগ সভাপতিগ বাংলাদেশ। আজি পেয়া কোনো 32 ইংরেজিত্ত এবাকা পেয়া জাতীয় সংগঠন আগ হুদ্দা রাষ্ট্র আগর মাঝে, আন্তর্জাতিক সংগঠন আগ রাষ্ট্র আগর মাঝে general secretary, president হাবিতা বুলে। Except one time presidentship in Tripura, Radhakanta সিংহ। মহাসভার জীবনে কোনোদিন central president, case লাগিয়া আক্রম, অ্যাডভোকেট বীরেশ্বর সিংহ অসিল, suddenly a group আহানর প্রেসিডেন্টগ, দেবেন সিনহার এগেনস্ট প্রেসিডেন্টগ অসিল, এবং দরবার লাগিয়া সময় আহান ভূপেন্দ্র কুমার সিংহ, মণিরাজ সিংহর বিপক্ষ প্রেসিডেন্টগ অসিল রাধাকান্ত সিংহ। জেনারেল নর্মালি ত্রিপুরাত কোনোদিন মহাসভার সভাপতি নাসি। সাহিত্য সভা তাতে প্রশ্নই নাহে। তাহলে ও কিসাদে আন্তর্জাতিক সংগঠন গড়তা? যেহানাত মণিপুরর আগ কোনোদিন সেন্ট্রাল প্রেসিডেন্টগ নাসে, গিরিগিথানি মাততে গেলে গৌহাটির আগও নাসে, কাছাড়, করিমগঞ্জ, যতগ প্রেসিডেন্ট অইয়া গেছিগা, এবাকাও। গতিকে মহাসভা যদিও আন্তর্জাতিক 32 ইংরেজির সভা অইল, এবারে আমি আন্তর্জাতিক সংগঠন বুলে নারিয়ার। প্র্যাকটিক্যালি আন্তর্জাতিক সংগঠন একমাত্র যৌথভাবে অধিবেশন রাধা মাধবে উপেই করলগাহানতে, উপেই আমার এতা হাবি উপস্থিত অসিলা। এবং চৈতন্য ভাগবত সংঘ যেহেতু তার যে কোনো অধিবেশন আহান অইলে উপস্থিত অইতারা এবং পদবী, সেন্ট্রাল পদবী, যেতা state secretary, president হাব্বি আমি উগদেত্ত প্রতিনিধিত্ব করুয়াছি। যে কারণে আন্তর্জাতিক স্বীকৃত সংগঠন আগো হিসাবে আমি শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘরে উবা করে পারলাং। এহান আমার আসামর রাজার গাঙি যেতা মানু, আমার পূর্বপুরুষ মহাসভা যেতা করেছিলা, মোর বুড়া বাপ রুদ্র সিং চৌধুরী ত্রিপুরা, হরেন্দ্র সিংহ মোর বুড়া বাপ, যেতাই মহাসভা করেছি, তারও নাতি নাতল হিসাবে আজি আন্তর্জাতিক স্তরে আমি চৈতন্য ভাগবত সংঘরে উবা করে পারলাং, এহানও মহাসভার ফলহান। কারণ আমার সমাজে যে কোনো হবা কাম আহান করলে এবার মহাসভার। সুদেষ্ণা দৌ অসে আন্দোলনে মহাসভা না গেলেগাও, কিন্তু সুদেষ্ণাও মহাসভা। মিও যেহান করুরি এহান মহাসভা। গতিকে আমার এই চিন্তাধারাহানরে যেহেতু আন্তর্জাতিক স্তরে নিলাঙ্গাহান, আমি ভাষার য়ারি দেনাহান অইলে আন্তর্জাতিক স্তরে দেনা থকইব, সংস্কৃতির য়ারি দেনাহান অইলে আন্তর্জাতিক স্তরে দেনা থকইব, ধর্মর য়ারি দেনাহান অইলেও আন্তর্জাতিক স্তরে দেনা থকইব, ব্যাকরণর য়ারি দেনাহান অইলেও আন্তর্জাতিক স্তরে দেনা থকইব। এহান ডক্টর কালীপ্রসাদ ওঝায়ও না করেছে, যে কারণে কালীপ্রসাদ ওঝার ব্যাকরণর বসানার কোনো মাদইগাঙি আগই প্রশ্ন না করেছি, তর্ক না করেছি, করিয়া থাইলে তার রাজার গাঙি মানু তাই তারে না করেই। গিরিগিথানি, যেহেতু তার লেরিকহান ব্যাকরণ যেহান ইকরেছে ঔহান রাজার গাঙ বেস লেরিকহান, সমগ্র বিষ্ণুপ্রিয়া মণিপুরী বেস লেরিকহান না। কালীপ্রসাদ ওঝাই যদি ব্যাকরণ এহান সমগ্র বিষ্ণুপ্রিয়া মণিপুরী বেসড করিয়া ব্যাকরণহান ইকরলইসতে, কালীপ্রসাদ ওঝারে কার্তিক সান্ডিল্যকে বুলি আমার এবাকার যেতা রাজার গাঙি, অতে বুলার মতো রাজার গাঙি শৌ আগই, লক্ষীন্দ্রদার মতো রাজার গাঙি শৌ আগই, দেবুদার মতো রাজার গাঙি শৌ আগই, মথুরার মতো ব্যাংকে চাকরি করে রাজার গাঙি শৌ আগই। অপমান করিয়া থাইলে রাজার গাঙি ব্যাকরণ লেখেছে কালীপ্রসাদ। তো কালীপ্রসাদর ব্যাকরণ ঔহান নাকরতারা মানু তা হাবি রাজার গাঙি মানু। এবং লেরিক ঔহান লেখেছে ঔ রাজার গাঙি, যেহানাত মাদই গাঙি কোনো য়ারি নেই, উদাহরণ নেই। আহিয়া গেল লেরিকহান। এবং সমালোচনা করেছি তো আহিয়া গেল, গবেষণা করেছে গিরক ঔগই উল্লেখহান ইকরেছে হাইহা। বৃহত্তর মাদই গাঙরে ইয়েও করি আলোচনা না করানির কারণে আজি বিতর্কহানাত কালীপ্রসাদ ওঝারে তার মাদই গাঙি তাই কোনো অসুবিধা না করেছি, করিয়া থাইলে রাজার গাঙি ব্যাকরণ এহানরে রাজার গাঙি তাই আক্রমণ করেছে। ত্রিপুরা রাজার গাঙি যেতা মানু অনুকূল সিংহ, আমার ত্রিপুরার আমার নিয়ামপারা ইতিহাসর কোষ দের প্রতাপদা, কার্তিক সান্ডিল্য পরবর্তী কারণে বানানহান চেঞ্জ করতে পারে, কিন্তু সমালোচনাতে করা দাহি নাই। ত্রিপুরার কোনো মাদই গাঙি আগই, বাংলাদেশর কোনো মাদই গাঙি আগই কালীপ্রসাদ ওঝার গজে টু শব্দ না করেছে। বরং ব্রজেন্দ্র ওঝারে কালীপ্রসাদ ওঝারে ল নিয়ামপারা শ্রদ্ধা সহকারে আদর করিয়া থাইলে বাংলাদেশর মাদই গাঙি মানু তাই নিয়ামপারা আদর করে। যে সমাজ এহানাত একতা যদি হারপানি মনেয়ার, সমাজ এহানাত প্রেম ভালোবাসা যদি হারপানি মনেয়ার, সমাজ এহানাত যদি আদর্শ হিকানি মনেয়ার, তাইলে আমার রাজার গাঙি বেইবুনি তারাংত, আমার মাদই গাঙি বেইবুনি তারাংত, আমার রাজার গাঙি বেইবুনি তাই হিকানি থক। আজি পেয়া মাদই গাঙর পক্ষে অমাটিক টটরানির পরও, অমাটিক যুক্তি দেওয়ানির পরও মোর সমর্থনে বহু মাদই গাঙি মানু এবাকাও নাও টটরতারা এবং মাতের এহান হাইহান বুলিয়াও না মাততারা, যেহেতু এহানে সমাজে বিভাজন আহান আনতে পারে। কিন্তু মোর বিরুদ্ধে নিয়ামপারা টটরতারাতা কুন্তা, যেতাই মাদই গাঙর শব্দ ব্যবহার করো বুলতে, ব্যাকরণ আলোচনা করতে মাদই গাঙরও বড়ইয়া করো বুলতে, যেতাই বিষ্ণুপ্রিয়া মণিপুরী ভাষার স্ট্যান্ডার্ড ল্যাঙ্গুয়েজ রাজার গাঙ, সাহিত্যিক রাজার গাঙ বুলিয়া যেতাই লৌদিতারা উতাই মোর বিরুদ্ধে টটরতারা। গতিকে জাতহান বানাপানার কা বুলিয়া যেতাই হব্বা য়ারিহান মাততেও সমর্থন না করতারা। জাতিপ্রেম হিকানিহান অইলেতে, ভাষাপ্রেম হিকানিহান অইলেতে, তারাংরাংত হিকানি। তানু গ্রহণ করানি জানেসি। জনমেহান আমার আদামাদপর প্রেসিডেন্ট লাখ লাখ রূপা ডোনেশন করিয়া রাধামাধবর প্রেসিডেন্ট আমারে হংকরে দিয়া, রাধামাধবগ আমারাং দিয়া দিয়া। গোপাল দাস বাবাজি এক মাদইগাঙি সাধুগ, যেগ বাংলাদেশেত্ত সাধু বাবারাং দীক্ষা লইয়া রাধামাধবর সেবা করিয়া, রাধামাধবর গ্রন্থ যেতা বাংলা ভাষায় বাঙালি বৈষ্ণবে ইকরেসি ঔহানর উল্লেখ আছে। এ রাধামাধবর সেবা পূজাতে গোপাল দাস বাবাজির কতিহান অবদান আছে ঔহান। বাংলাদেশ মাটিতে গোপাল দাস বাবাজির রাধামাধবহান বহিতৌ বাংলাদেশর মানুয়ে না মাতেসি, আমার গোপাল দাস বাবাজির য়ারিখানি বরেই, গোপাল দাস বাবাজির কামখানি মাতৌ বুলিয়া না মাতেসি। অথচ সমগ্র মণিপুরী সমাজে সাধু বাবার স্তর ঔহানাত সমগ্র বিশ্বের প্রতিষ্ঠিত একমাত্র সাধু বাবার বৈষ্ণব আগ থাইয়া থাইলে ঔ গোপাল দাস বৈরাগী ঠাকুর। যেগই রাধামাধবে রাধারানীর খুত্তল নাঙর মাধুপুরী এহান প্রতিষ্ঠা করিয়া গেছেগা। ঔ গিরকগর কোনো স্মৃতি না রাধামাধবে আছে, না নবদ্বীপর গোবিন্দবাড়িত আছে। বৈষ্ণব গিরিগিথানি, এহান মোরে বারো মাত্রায় বিতর্কিত য়ারি আরম্ভ করল। তাই আজিকার মোর আলোচনাহান যেহেতু ঘন্টা আহানর গদে ফইলগা, আরাক 10-15 মিনিট আহান কত প্রয়োজনে আগামী রবিবারে বারবি আলোচনা তাই ডক্টর কালীপ্রসাদ ওঝার কি কি অভাবর কারণে তার রাজারগাঙি মানু এতাই তার বিরুদ্ধে মিটিং ডাহিয়া 1975 ইংরেজিতে নুয়া বানান পদ্ধতি আহান এস্টাবলিশ করলা, যেহানাত ক্রিয়া দন্ত্য স ব্যবহারর পক্ষে। তা জিংতা অয়া থাইতে 75 ইংরেজিত্ত 2000 কত ইংরেজিতে ওজা সই না কিতা? ওজা দৌই। এ দীর্ঘ 20-25 বছরে তার রাজারগাঙি তারে কাউন্টার দিয়া, তা দরবার লাগিয়া, বানান বিষয়ক অনেক কিছুই করিয়া গেলগা। কিন্তু গিরকর ইকরাতার মাঝে প্রত্যুত্তর হিসাবে অনেক মাদইগাঙর রেফারেন্স দেনা পারেছিল। যেতালো রাজারগাঙর মানু যেতাই তারে ভুল ধরতারা, উতারে উত্তর দেনা রাস্তাগ মাহি আছিল। কিন্তু ওজাই কিয়াহান না করিয়া গেলগা। যে কারণে আজি আমি সমস্যাহান ওজা থাইতে লমকরে পারলাংগই। কারণ বিষ্ণুপ্রিয়া মণিপুরী রাজারগাঙি যেতাই কালীপ্রসাদ ওজারে ভুল কতহান ধরতারা কুঙাল, আমার ভাষাহানাত করেসে শব্দগরে করেহে বুলিয়া, আসে শব্দগরে আহে বুলিয়া রাজারগাঙে। অতএব ছগ অইলেতে হগ অনার হান্তে আমি দন্ত্য স দিয়া। ওজাই উত্তরহান দেনা থকসিলতা, মাদইগাঙে করিসে, এগরে হগ অনা বুলতারা। আসে এগরে অসে এগরে আমি অহে বুলিয়া রাজার গাঙরতাই মাদই গাঙে এগরে ইসে, এগরে ইহে না বুলতারা। করেসিল এগরে করেহিল না বুলতারা মাদই গাঙে। রাজার গাঙে করেসিল এগরে করেহিল বুলতারা। অতএব ভাষাহানাত উচ্চারণ দুহান অইলহান্তে আমিতে কিসাদে রাজার গাঙর উহানরেই সঠিকহান বুলিয়া আমি দন্ত্য স দিতাঙাইতা? এ কথাহান কালীপ্রসাদ ওজারাংত নুকুলানি থকসি, না নুকুলি। এবাকাও আমি মাতিয়া আন্তর্জাতিক স্তরে শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘ, যদিও ধর্মীয় সংগঠনগো, দৌর য়ারির লগে শব্দর য়ারি আছে গিরিগিথানি। অনেকেই মাতারাতা হে দৌর য়ারির ব্যাকরণ কিয়া, দৌর য়ারিতে ব্যাকরণ নাই। ব্যাকরণ ঠিক নাই, দৌর য়ারি ইতারা থাক। উচ্চারণ ঠিক নাই, শব্দ ঠিক নাই, ব্যাকরণ ঠিক নাই, দৌর য়ারি না অর। অতএব দৌর য়ারি দিতে তে ব্যাকরণতে পইলাই শুদ্ধ না লাগে। তো কালীপ্রসাদ ওজাই করেসিল এগরে তো রাজার গাঙিতা কতগই করেহিল বুলতারা বুলে দন্ত্য স দে বুলাতে ওজাইতে উত্তরহান দেনা থকইতা করেসিল মাদই গাঙে। উগরে করেহিল না বুলতারা। এবং করেসিল, করেহিল শব্দগি বিষ্ণুপ্রিয়া মণিপুরী শব্দগি নাগই নাই। করেসিল, করেহিল শব্দ এতার আয়ুহান কতি? 11 শতিকাত বাংলা ভাষা যদি সৃষ্টি অইয়া থার, 11 শতিকাত অসমীয়া ভাষাহান যদি সৃষ্টি অইয়া থার, তাইলেতে করেসিল শব্দগো অসমীয়া ভাষার করেসিল শব্দগো আমার মণিপুরে হমাহেগাতা 14 শতাব্দীতে। করেসিল, আহিসিল, এতাতে মাদই গাঙ নাই, এতাতে অসমীয়া নাই। তাইলে অসমীয়া ভাষাহান হঙসেতা 11 শতিকাত, বাংলা ভাষাহান হঙসেতা 11 শতিকাত। তাইলে বাংলা ভাষার করেসিল, আছে, এ শব্দ এতা বিষ্ণুপ্রিয়া মণিপুরীর শব্দ নাগই। এতা মণিপুরে করেসিল হমাহিলতা মাদৈলেইমা চিংখংখম্বা জয়সিংহর লগে লুহং অসিল উপে। 18 শতিকাত রাজ্যেশ্বররাং যেবাকা জয়সিংহে আহোম সৈন্য বিসারিয়া আনেসিলগা, উবাকা হে অসমীয়া হমিলা। উবাকা হে অসমীয়া ভাষাহান হমিলতা নাই। 18 শতিকা অইলে দীর্ঘ 700 বছর টটরা আসিগা অসমীয়া। তাইলে করেসিল এগো মাদই গাঙে কিসাদে গেলগাতা? তে মাদইর ইতিহাসহান পাকরানি লাগতই নাই। বিষ্ণুপ্রিয়া মণিপুরী ভাষাতত্ত্ব আলোচনা করতে গেলেগা মাদই গাঙ বেলেইয়া কালীপ্রসাদ ওজাই দীর্ঘ হুদ্দা রাজার গাঙলো আলোচনা করিয়া গেসেগা। রাজার গাঙ আলোচনা না করানির কারণে আজি তার রাজার গাঙ তাই তারে বাড়িতারা, তারে ব্যাকরণ ভুল বুলতারা এবং মন হাইহান নাই। মাদই গাঙ আলোচনা না করিয়া বিষ্ণুপ্রিয়া মণিপুরী ব্যাকরণ লেপরগো, বানান লেপরগো। মাদই গাঙতা কিতা বিষ্ণুপ্রিয়া মণিপুরী নাগই থাং? অতএব করেসিল, খাইসিল, থাইসিল, থুয়াসিল, এতাতে মাদই গাঙর শব্দ, এতাতে অসমীয়া। এবং আহোম যেতা, আহোম ল্যান্ড উহানতে মৈরাং ল্যান্ডহান যেহান মাততারা উহান মণিপুরেও আছে, কিন্তু কামরূপর রাজেশ্বরর রাজ্যহানতে মৈরাং রাজ্যহান নাই। মানে কুপিতা এতা শিলং এবং গুয়াহাটির সম্মুখত মৈরাং ল্যান্ডহান। রাজেশ্বর যুদ্ধ করাত গেসিলগা, সৈন্যলো গেসিলগা, এবার লুহং করেসে, ইতিহাস উহান পাকরানি লাগতই নাই। তাইলে ডক্টর কালীপ্রসাদ ওজাও বুলি রাজার গাঙে যেতা ব্যাকরণবিদ যেতা আসি, তানু আইয়া হলো লেখানির কারণে কৌলিহান সীমাবদ্ধ, কাছাড় বরাক উপত্যকার ভিতরে সীমাবদ্ধ ইয়া হানা আমেরিকা কিগো বাংলাদেশেদে ফৌসে। আজি কুঙ্গ থাং অসীম গিরক মোর লগে নিয়াম তর্ক করলো ফেসবুকে। মোর থিওরিহান দেনার পরে সাইলেন্ট। আর অসীম গিরকে মোর লগে তর্ক নাও করে। বাংলাদেশর অনেক মাদইগাঙি মানু পইলা পইলা মোরে কিয়া মাদইগাঙর য়ারি নিয়াম দেরতা বুললা। কিন্তু মাদইগাঙ ইতাইতে মাদইগাঙ ইতিহাসহান হারপানি লাগতই নাই। মি মৈরাঙগ, মি আত্রেয় গোত্রীয়গ, মি মৈরাঙগ, অঙ্গিরস গোত্রীয়, আত্রেয় গোত্রীয়, তাতে মৈরাঙর মানু নাই। আমি তো সৈনিক নাই। ভারতের স্বাধীনতা আন্দোলনে নেতাজি সুভাষচন্দ্র আজাদ হিন্দ ফোর্সর মানু আমি নাই, মৈরাঙর মানু আমি। আমার অকতে তাতে চিলারায় গাছি উড়ে, ভগদত্ত গাছির অকত নাই। আসামর আদি পুরুষতে আমি নাই। ভূমিপুত্র বুলতারাও তাতে আমার এলহে ভূমিপুত্র নাই। আসামর ভূমিপুত্রতে আমি নাই। আমারে বাদ দিয়া আসামর ভূমিপুত্রর য়ারি আহেরগ। মি মৈরাং মানুগই মি স্বীকার করতৌতা। আমি বিহারি, আমি হিন্দুস্তানি, হিন্দির লগে আমারতা মিল। মিল থাইতে পারে। তাই বুলিয়া আহোম যেতা আমার ভগদত্ত গাছি, ভানুমতি গাছি আমার বংশ। আমি তো অসমীয়ার ল্যাঙ্গুয়েজ এহান আমার ল্যাঙ্গুয়েজ না। এহাতে মাদই গাঙে আছে নাই, করেছিল, খাইছিল, খাইছিল। তো মাদই গাঙে তা আজি এটাতে অসমীয়া মাদৈলি মা, তাতে মণিপুরর নিঙলগ না ওই নাই। অতএব তেইরাংতো যে ভাষাহান ডেভেলপ অসে, কৈরেং খুলাকপা ব্যাঘ্র গোত্রীয়, আজি নিয়ামপারা হারৌর কুহান, যে মহাসভায় পঞ্চবিষ্ণুপ্রিয়া স্বীকার না করতারা বুলিয়া শিবেন্দ্র দাই পোস্ট আহান দেসে। কতিহান মাতে নারুরি কুম্বাকার মিটিং আহানাত, উহান স্বীকার করলেতে মহেন্দ্রর ইতিহাসহান বারোটা বাজি। আর জীবনে মহেন্দ্র বুলিয়া টটরা না তাই। এহানর কা বুলিয়া শিবেন্দ্রদা কোন দশাত পড়ের কি জানে। তার কথাহান মহেন্দ্রর পঞ্চবিষ্ণুপ্রিয়া না করলাং বুলিয়া শিবেন্দ্রই ফেসবুকে লেখিয়া মরে মাতলেতে মিতে স্ক্রিনশট দিয়া এরাইলু নাই। এহান অনিল গৌতমে ইয়া করেরতা, এহান স্বপনে ইয়া করেরতা, এহান সিমুয়ে ইয়া করেরতা, এহান ইয়া করলে তার মহাসভার লগে আমার তাতে কুরাঙ্কার আইডিওলজি কমি থাইতা। পঞ্চবিষ্ণুপ্রিয়া না করতে আহে, কৈরেং খুলাকপা ব্যাঘ্র গোত্রীয় সাহিত্য সভা হংকরে ইগাতা নাই। পঞ্চবিষ্ণুপ্রিয়াতে মাদই গাং নেই নাই। আজিল দীর্ঘ 10 বছর যাবৎ ফেসবুকে লৌদিতে লৌদিতে মি জিংলু নাই। কমসে কম স্বপনদা কমেন্ট করবে নাই। শিবেন্দ্ররে মাত, তোর মানুগই মরে স্বীকার করব। পঞ্চবিষ্ণুপ্রিয়া মহাসভায় না করিয়ার। তাহলে তো পঞ্চবিষ্ণুপ্রিয়া যদি মহাসভায় স্বীকার না করো, তাহলে তো মাদই গাং স্বীকার কর। নোয়া করে বারো বানান পদ্ধতির মিটিং আহান ডাক দে। ওয়ানাত মাদই গাঙে মানু আইতাই, আমিও আইতাঙাই, আমি সিদ্ধান্ত দিতাঙাই যে গোকুলানন্দ গীতিস্বামীয়ে দুগো আহিল চাষে, রাজার গাং মাদই গাং, এদো আহিল আমার সাহিত্য ডেভেলপমেন্টর কাম আমি করানি। অতএব মি আজি ঘন্টা আহানর চুয়াই লাতে মি মোর বক্তব্য আরম্ভ করলু। কতি কুঙ্গই কমেন্ট কিতা করলা, মি আপাতত পিঠে না দেহৌরি। ডক্টর বিষ্ণুপ্রসাদ, শ্যামল কান্তি, শিশির সিংহ, প্রদীপ সিংহ, সবিতা সিংহ, টেক্সট বক্স, নিরঞ্জন সিংহ, প্রভাস কান্তি দা, বাসুদেব, নীলমণি, অনিল রাজকুমার, মধুমঙ্গল সিংহ। বহু হবা হবা মানু এহান হুনতারা। আগামী রবিবারে ব্যাকরণর গজে সলিউশন আহানর সিদ্ধান্ত আহান। মি বহু আগেত্ত মাতিয়া যাউরিগা, পার্সিয়ালি পঞ্চবিষ্ণুপ্রিয়া মহাসভায় স্বীকার করলা মাইতে, কৈরেং খুলাকপা ব্যাঘ্র গোত্র স্বীকার করলা এবং মাদই গাং স্বীকার করলা। অতএব আমি শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘ আন্তর্জাতিক স্তরে মহাসভার এ মানসিকতাহানরে শিবেন্দ্রর মাধ্যমে যেহান খুলি আমি স্বাগতম করিয়ার। হাইহান নাই, মহেন্দ্র গিরকে পঞ্চবিষ্ণুপ্রিয়া বুলে দিয়া ব্যাঘ্র গোত্রীয় এবং মাদই গাং এতা হাব্বিরে দূরেই করেছে। সময়র প্রয়োজনে ও মহেন্দ্র সিংহ গিরকর নাতি নাতল যেতাই শিবেন্দ্র গাছির এলো, বিভিন্ন মানুর এলো, দীর্ঘদিন মহাসভাহান চালিয়া গেছিগা। তানুই এলাকা আমি মহাসভায় পঞ্চবিষ্ণুপ্রিয়া না করলাম বুলা মাইতে। আমার তাতে মহাসভার অনিল গৌতম দা আহির লগে, শিমু বিনি আহির লগে, আমার তা কোনো লড়াই নেই। কৈরেংখুলাক পাই, আই ভাষাহানাত ব্যাঘ্র গোত্রীয় মানু এবং মাদইগাঙ তিয়তার অবদান বিষ্ণুপ্রিয়া মণিপুরী ভাষাহানাত হাবিত্ত নিয়া। তাই বুলিয়া পঞ্চবিষ্ণুপ্রিয়ারে আমি নানা বুলিয়া। পঞ্চবিষ্ণুপ্রিয়াতে মিও পড়ুরিও নাই, মর কোনো অসুবিধা নেই, মিতে মৈরাঙ্গ। অনেকগই মোরে আক্রমণ, অনিল গৌতম দাইও মাতেছিল, তা মৈরাঙ্গ ইয়া ব্যাঘ্র গোত্রর য়ারি দের, মাদইগাঙর য়ারি দের। মি সাহিত্যিক, সত্য অনুসন্ধানকারী, সত্য কথা মাতানির কা মি সমাজ সেবাত আহেসু, দল পাকানির কা না। গতিকে হাবিরে কলকরে পারেসিলতা গোকুলানন্দ গীতিস্বামী, হাবিরে কলকরে পারানির সেবাহান আমি করে দিয়া। ধর্মক্ষেত্রে ভুবনেশ্বর সাধু ঠাকুর, ভাষার ক্ষেত্রে গোকুলানন্দ গীতিস্বামী। এবং আমার মানসিকতাহানরে আরাকখানি আন্তর্জাতিক স্তরে নিকা, যে হুদ্দা করিমগঞ্জ, হাইলাকান্দি, এতাই বিষ্ণুপ্রিয়া মণিপুরী নাগই, এতাই অতারিয়ার ভাষাহানি বিষ্ণুপ্রিয়া মণিপুরী ভাষাহান নাগই। গীতিস্বামী বুলিয়া কোয়ালো আছিল উগো। উগই কা কা রহিলতা, হজাক অই, হজাক অই। অজ্ঞান আধারর মা ঘুমিতাই কতি। না ঘুমজিও, হজাক অই। এরে কোয়াগই যে টটরার ভাষাহান, কোয়াগই দের এলাতা। এতা আমি না দেহিল দেশেত্ত আমার বেইবুনিয়ে অতারাসি ভাষাহান। মণিপুর বেলিয়া যেদিন গেলাঙ্গা দিনুহান, তানু আমারাংতো দুরিয়া গেলাগা। গদি ওই গেলেগাও, হাকটাকাহানতে মণিপুর মাটিতে, রাজার গাঙে, মাদই গাঙে মিলিয়া আমি আকসাটে সংকীর্তন করেছিলাং, আকসাটে গৌধর্ম লসিলাং, আকসাটে মেইতেইর লগে লড়াই করিয়া আমি আকসাটে জিংতা ইয়া এবাকাও বিষ্ণুপ্রিয়া মণিপুরী সমাজহান গাল করিয়া থসি বিদ্যাভূষণ অজাই, অধীর অজাই এলা দিয়া, অনিল অজা, কিতা অরুণ অজাই, আমার কুলচন্দ্র অজাই এলা দিয়া, এবাকাও অতীতও চিন্তা করিয়া থসিলা, পচা চন্দ্রমোহনর ফাংনাল। অতএব আহি দুগো নাইলে যেসাদে দেহ পূর্ণ না, রাধা কৃষ্ণ নাইলে যেসাদে যুগল আরতিহান না, উসাদে বিষ্ণুপ্রিয়া মণিপুরী ভাষা, সাহিত্য, সংস্কৃতি, রাজার গাং, মাদই গাং না তিলইলে মূর্তি না পালর। এহানে আজিকার হাবিরাং মর প্রভুর কৃপায় আজি মি এ সেবাহান করিয়া যাউরিগা। আগামী রবিবারে যেহেতু মি গরসাং অইতে পারে, হ্যাঁ, গীতা পাঠ করতাঙাই, মধুমঙ্গল গিরক বা অন্যান্য সাহিত্যিকে যদি এ বিষয়ে হালার তাও হারপানি মনিতারা, তাইলে আমি আলোচনা করতাঙাই। এবং অদূর ভবিষ্যতে নুয়া ব্যাকরণর বই আহান, রাজার গাং, মাদই গাং বরিয়া ছাপানি, ইকরানি প্রচেষ্টাহান শ্রীকৃষ্ণ চৈতন্য ভাগবত সংঘ, যেহেতু আন্তর্জাতিক একমাত্র সংগঠনহানতে আমার তেহান দায়িত্বহান অইয়া পড়িল। যেহেতু রাধা মাধবতে মন্দিরগুলো ব্যস্ত এবং আমার সাহিত্য সভা মহাসভা উতা রাজার গাংলো ব্যস্ত, আমি সমগ্র মণিপুরী সমাজলো চৈতন্য ভাগবত সংঘ গঠন করেছিহানতো কইয়া আন্তর্জাতিক স্তরে এহান আমার ডাঙর দায়িত্বহান। কোনোগই আমারে দুর্বল করানিকা মানসে মাদই সাপোর্ট করের, রাজার গাঙ ইয়া সাথে মাত্রাই মানুয়ে, আমি কারো সাপোর্ট না করেছু। গোকুলানন্দ গীতিস্বামী মাতেছেতা, রাজার গাং, মাদই গাং ভেলেই, হাবি বিষ্ণুপ্রিয়া বুলেই। এহান বারো যুগর কারণে, ভাষাহানর সঠিক বানান আহান দেনার কারণে, সঠিক ধর্ম আহান দেনার কারণে, অংশে চৈতন্য ভাগবত আন্তর্জাতিক শক্তিহান যেহান, মহাপ্রভুর কৃপায়, সাধু বাবার কৃপায়, গোপাল দাস বৈরাগ্য ঠাকুরের কৃপায়, যেহান অংশে শহীদ সুদেষ্ণার আশীর্বাদে, এহান গাল করতই, পাল করতই। আমারতা কোনো কৌলি নেই, আদর্শ একমাত্র গোকুলানন্দ গীতিস্বামীর মনোবাঞ্ছা পূরণ করে দেনা, এহানেই আমার জীবনর আদর্শহান, এহানেই আমার জীবনহান। এহান মাতিয়া হাবির চরণে কোটি কোটি ভক্তি কাত করে আমি বিদায় নেউরিগা। আগৌ হমানির কা মোরে না মাতলাহান তুমি পলহাত জাগিরক। তি হমিয়া এহানর পাশে এলাহান দিয়া দিলে তোর থেকে অনুমতি নাই। অ জাগিরক, সাংলিয়া হাবল। মি তরে এড করুরি। তোর এলা পদা হুনি সময় দিল বাট্টি কর। মধুমঙ্গল গিরক অসুবিধাহান অইয়া টটরানি হিনপার। এ বিষয়ে আর মধুমঙ্গলরে বলিলে হবা আছে। পলাক বিজি অসে পারি এটনা। রাধে রাধে পলহা। তোর মধুর কণ্ঠে এলাহান হুনানি মন আসিলাংতা। বিদায় নেউরিগা, পলাতে যেহেতু ডিউটিত আছে পাউরি। রাধে রাধে। মি কমেন্টে উত্তর দিতৌ, পার্সোনাল গালাগালি না করবাং। পার্সোনালি মোর নারগ গোয়াগর দেখি, সাতহান কালা, মুইসগো মাল, উসাদে না মাতিয়া, মাতুরি বিষয়ে আনো সারাত টটরিতা থাইলে টটরবাং। বিদায় নেউরিগা, পলাত মানি নুয়ারে, হাবিয়ানরে ভক্তি কাত করে বিদায় নেউরিগা, রাধে রাধে।